ওয়াজ মহফিল ইতাত রাজনীতি মাতা নাই, ওয়াজ মহফিল ইতাত রাজনীতি মাতা নাই। এমনে অইন্য সময় অইলে মাতা আছে, কারণ ইসলাম রাজনীতির বার নায়। ইসলামর রাজনীতি আছে না নাই? ইসলামর রাজনীতি আছে না নাই? আল্লার রসুলে রাজনীতি করছইন নি? মাতরা, করছইন নি? আছে। কিন্তু এখন মাতা যাইতো নায়, এখন হিসার বন্ধ করা। আমরা চাই ন্যায় নীতি ইনসাফ ভিত্তিক সমাজ ব্যবস্থা। ন্যায় নীতি ইনসাফ ভিত্তিক কিতা? সমাজ ব্যবস্থা। তাইলে আমরা নতুন বাংলাদেশর স্বপ্ন দেখতে অইবো, বৈষম্যহীন বাংলাদেশর স্বপ্ন দেখতে অইবো, ঠিক না বেঠিক? অতএব সঠিক সময় সঠিক সিদ্ধান্ত আপনারা নিবা, সঠিক সময় সঠিক সিদ্ধান্ত আপনারা নিবা। চেষ্টা করবা তো ইনশাআল্লাহ? চেষ্টা করবা তো ইনশাআল্লাহ? আলোচনা আমি লম্বা করতাম নায়, ইতা সারা হকলতা আপনে যে বুঝ পাইতরা, বুঝ পাইতরা না নি? মাতো না, বুঝ পাইতরা না নি? কারণ ব্যাটারির চার্জ পুরা লো আসছে। এখন রাইত যদি 1-2 ঘন্টা না ঘুমাই, প্রত্যেক দিন রাইত আইয়া বাসাত হামাইতে 2:30, 3টা, 3:45। আবার ফজরর নমাজ পড়িয়া তুড়া খাই তুইলায়, এর বাদে টাইম অই যায় 7:30টাত বারনি লাগে। আর ইতা দৌড়র মাঝে বুঝ পাইতরা নি, এখন লাম্বা সময় ওয়াজও খাটানি কি পর্যন্ত করতিস। ও আইজ কইলাম, হিবায় থাকি যখন ইবায় আইয়ার, তার এক জোড়া আগুয়ান বাসা লইলিমু গিয়া, কিছু ব্যাটারিটা চার্জ দেওয়া দরকার। কারণ আগামী কাইল হিরিবার ঠিক 7:30টা থাকি 7:45টার ভিতরে গিয়া পৌঁছিতাম কানাইঘাটর হউ কুনাত। এখন বুধবার ফজরর নমাজ পড়ি আর কিছু খাইতুয়া যাইব নি? যাইব নি? ইতা সুযোগ নাই। আমার আরজ অইবো খান আপনাইন্তর খেদমতো, দোয়া করবা তো? হকলে কইতরায় না, কেউ বেকালতি কররায় বা? হকলে দোয়া করবা তো? দোয়া করবা তো? আমরা চাই এই দেশখানো বৈষম্য থাকতো না। আমরা চাই ই দেশখানো দুর্নীতি থাকতো না। আমরা চাই ই দেশখানো স্বজনপ্রীতি থাকতো না। গরিবর লগে যে আইন, ধনীর লগে অউ আইন। আমরার তো এখন অইলো বুলে তে, এইন তো দেখিয়ার, আচ্ছা, এন ইনো গিয়া হারলে লাঙ্গল ইখান তুরা খরো অই যায়। আর গরিব অইলে যাত্রা মারি ধরা। ঠিক কইয়ার না বেঠিক কইয়ার? ঠিক তেমনি ভাবে আমরা চাই ন্যায় নীতি ইনসাফ ভিত্তিক সমাজ ব্যবস্থা। ন্যায় নীতি ইনসাফ ভিত্তিক কিতা? সমাজ ব্যবস্থা। ই একজনে গণতান্ত্রিক দেশ, একজনে রাজনীতি করতো, হে যে কোনো দল করতো পারে, কিন্তু এক রাজনৈতিক দল করিলিলো করিয়া মানুষটা বালা, আর তারে তুমি আইন ইয়ে দিয়া হয়রানি করতায়, ইতা তো মানিয়া নেওয়া যায় না। দোষী একজন অয়, তারে গ্রেফতার করিয়া লইয়া যাও, আর অন্যায়ভাবে নির্দোষ একজন মানষরে হয়রানি করবায়, ইতা তো মানিয়া নেওয়া যায় না। এইরকম বালা মানুষ হয়রানিত পড়তো না, ইখান হকলে চাই নি? চাই নি? তা অইলে আমরা নতুন বাংলাদেশর স্বপ্ন দেখতে অইবো, বৈষম্যহীন বাংলাদেশর স্বপ্ন দেখতে অইবো, ঠিক না বেঠিক? অতএব সঠিক সময় সঠিক সিদ্ধান্ত আপনারা নিবা, সঠিক সময় সঠিক সিদ্ধান্ত আপনারা নিবা। চেষ্টা করবা তো ইনশাআল্লাহ? চেষ্টা করবা তো ইনশাআল্লাহ? আলহামদুলিল্লাহ, ওয়াজ মহফিল ইতাত রাজনীতি মাতা নাই, ওয়াজ মহফিল ইতাত রাজনীতি মাতা নাই। এমনে অইন্য সময় অইলে মাতা আছে, কারণ ইসলাম রাজনীতির বার নায়। ইসলামর রাজনীতি আছে না নাই? ইসলামর রাজনীতি আছে না নাই? আল্লার রসুলে রাজনীতি করছইন নি? মাতরা, করছইন নি? আছে। কিন্তু এখন মাতা যাইতো নায়, এখন হিসার বন্ধ করা। বুঝাইতে পারছি নি? কারণ অউ যে তফসিল ঘোষণার পর থাকিয়া ইতা কিছু ইয়ে অকল আছে, আইন আছে, ইতাত রাজনীতি মাত মাতা যাইতো নায়। এর কারণে ইতা কুন্তা মাতিতাম নায়। আমি শুধু অখান মাততাম চাইমু আল্লা রসুলর কথা। কার কথা? মাতো না, কার কথা? আল্লাহ রব্বুল আলামিনে তার হাবিবরে যেন এই ধরাধামে পাঠাইছিল, জমিনর মধ্যে বেইনসাফি করবার লাগি না ইনসাফ করবার লাগি? ন্যায় নীতির ফয়সালা করবার লাগি না অন্যায় ফয়সালা করবার লাগি? মাতো না, সমাজ ব্যবস্থারে সুন্দর করবার লাগি না অসুন্দর করবার লাগি? তাইলে আমরা রসুলর কথা কইমু, আল্লার কথা কইমু।